আমি অউ কুরর বাইচ্চা লইয়া ও বাড়ি ও বাড়ি চান্দাত গেছলাম গাঁও দেশো। মানষে কইছইন, "বরাক কণ্ঠত দিলাও, তুমি উরর বাইচ্চা লইয়া অত কষ্ট কররায় কিয়া? তুমি ইলা চান্দা করিয়া আইজ পাইবায় 4 আনা 2 টেকা, তুমি মেয়ের ভালা করতে পারতায় না। আর এগু মেয়ে মানুষ, তুমি ভালা করতে অইলে বরাক কণ্ঠত দিলাউক্কা।" আমার একটা ফুড়ি লইয়া বড় বিপদে বনছি, ইতা মাতিয়া লাভ নাই। দেখতারা আপনারা সারা। আর ইলা বইন ভাগনি আপনাইনতরও আছে, আপনারা যদি থুড়া কিছু পয়সা দিয়া সাহায্যটা আমারে করইন নারি, আমি দুনিয়াত যতদিন বাঁচিমু আরি অতদিন আপনাইনতর লাগি দোয়া করমু। আপনারা যদি আমারে সাহায্য করইন, তে কাইল কিয়ামত হাশর পর্যন্ত আল্লাহ তাআলা আপনাইনতরে সাহায্য করবো। আপনারাও দেখতে পাইতরা, আমার ধারো এক ফ্যামিলির মানুষ আছইন। অউ যে মাঝখানো যে বইনরে দেখতে পাইতরা, ই বইনর মাথাত দোষ। তো এই ফ্যামিলিত রুজি রোজগার করনেওয়ালা একমাত্র অউ তাইন, অউ মুরব্বি মানুষ। তাইন ডেইলি যেতা কাম পাইন, আজিরা হিসাবে রুজ, অতা কাম করিয়া যা উপার্জন করইন, অতা দি তান পরিবার চালাইন। আর এই মেয়েটার রোগ অইলো গিয়া অনেক ছোটো থাকি, কিন্তু তাইন তাইন রোগটা ছোটো থাকতে মানে বুঝছইন না, আর বুঝলেও চিকিৎসা করানিত গেছইন না তেমন, কারণ টেকা পয়সা তেমন তো নাই। দেখছইন, মনো করো, কুনু রকম সুস্থ অইগেলেও টেকাগুন খরচ অইলো না, বা টেকা ম্যানেজ করাও তো একটা কষ্ট আছে, অউ হিসাবে আর চিকিৎসা করাইছইন না। এখন কিন্তু বেমারটা বাড়তে বাড়তে যত বড় অর, তখন বেমারটা ব্রেইনর সমস্যাটা আরও বাড়ের। তখন বাড়তে বাড়তে গিয়া গত রমজান মাসর আগে মানে একবার ঘরো আগুন ধরাইছইন এই মেয়েটায়। তো ঘরো আগুন ধরানির পরে তান তানর ঘরর যা সামান আছলো, মশারি, ফাটি, কাপড় চোপড় সব কিছু জ্বলি গেছে। তখন তাইন তাইন আমরার অফিসো আইছলা, আইয়া কইছইন যে অলা অলা তানর একটা মেয়ে, ব্রেইনর সমস্যা, আর মেয়েটা কিচ্ছু বুঝে না, আখতা আখতা এমন এখন কাম করে, অনেক ক্ষতি করিলায়, তানর ঘর জ্বালাইলিছে। তখন আমরা ইকানো আপনারার পক্ষ থাকি যে কম্বল বিতরণ করা অইছিল ঠান্ডার সময়, তো এই সময় তান তানরে আমরা কম্বল দিছি বা অন্যান্য আরও কাপড় চোপড় দিয়া সাহায্য সহযোগিতা করইন। তান গ্রামর মানষেও করছইন, আত্মীয় স্বজনেও করছইন। তো মোটামুটি তানর ঘরখান সরকারি ঘর, একটু পাকার আছলো হিসাবে ঘর তেমন ক্ষতিগ্রস্ত অইছে না। বাঁশ-বেতর বা অন্য কিছু অইলে হয়তো আরও বেশ ক্ষতিগ্রস্ত অইলা অনে, আল্লায় বাঁচাইছইন। তো এখন মোটামুটি ঘর এক বাটে বাটে আছে, বা কাপড় চোপড়, মশারি, ফাটি যেতা লাগে, ইতা কিছু কালেকশন করছইন চান্দা করিয়া, মোটামুটি তান তানর ব্যবস্থা করিলিছইন। কিন্তু এই মেয়েটার চিকিৎসা করতে গিয়া মাসো অনেক টেকার চিকিৎসা করতে লাগে, অনেক টেকার ঔষধ লাগে। ডাক্তারে কইছে যে এই মেয়েটার রোগটা অনেক ছোটোবেলা থাকি, আপনারা আগে বুঝ পাইছইন না, এখন কিন্তু আপনারা কন্টিনিউ চিকিৎসা করিয়া যাইতে লাগবো। এখন ডাক্তারে চিকিৎসা যেগুন দিছে বা ঔষধ যেগুন দিছে, ঔষধ অগুন খাবানিয়ে মোটামুটি কন্ট্রোলে আছইন। আর যদি ইগুলা ঔষধ খাবানি বন্ধ করিলাইন বা চিকিৎসা করা বন্ধ করিলাইন, তখন ফিরিয়া আবার বেশি অইযিবো। তখন গিয়া এই যে আগে ঘর জ্বালাইছইন, অলা আরও উল্টাপাল্টা কাম করবা, আরও বেশ ক্ষতিগ্রস্ত অইবা। কিন্তু তান তানর কাছে তো বর্তমানে চিকিৎসা করানির মতো কুনু টাকা পয়সা নাই, যার কারণে আইয়া আপনারার দ্বারস্থ অইছইন। আপনারা তান তানরে যেইন যতটুকু পারইন আপনারা সাহায্য করবা। তান তানর একটা স্ক্যানার দেওয়া অইবো, তান তানর ব্যক্তিগত কুনু স্ক্যানার নাই, তান তানর একজন আত্মীয়র স্ক্যানার একটা দেওয়া অইবো। অউ স্ক্যানারর মাধ্যমে আপনারা সাহায্য করবা। অউ আত্মীয়র ফোন নাম্বারও থাকবো, আপনারা যদি চাইন তান তানরে মান্থলি হিসাবে কেউ সাহায্য করতা বুলে, আমি মাসো অত টেকা দিমু, মাসো অত টেকা দিমু, ইলাও যদি কেউ থাকইন, তে তান তানরে যোগাযোগ করি আপনারা সাহায্য করতা পারবা। আর এখন আপনারা যেইন যতটুকু পারইন আপনারা তান তানরে সাহায্য করবা। অউ টেকাগুন দিয়া তাইন তাইন চিকিৎসা করাইবা এই মেয়েটার। আর বর্তমানে তো তান এই পরিবারর মুরব্বি যেইন আছইন, তাইন যেতা রুজি রোজগার করতরা অতা দি পরিবার চলের মোটামুটি, কষ্ট করি অউক আর বালা করি অউক, তান তানর মোটামুটি পরিবার চলি যার, কিন্তু চিকিৎসার বাবদে যেন ই পয়সা থাকি উপার্জন থাকি বাঁচাইয়া যেন চিকিৎসা করাইতা, ই পরিমাণ তো উপার্জনও করতা পারইন না আর বাঁচাইতা কান থাকিয়া। তো আপনারার কাছে অনুরোধ অইলো গিয়া, আপনারা যেইন যতটুকু পারইন সবে সাহায্য করবা। আপনার মেয়ের বেমার কেমন দিন থাকি? 7 মাস আগ থাকি ধরা গেছে। আর ছোটবেলা থাকি তাইন এক জাগাত জুম মারি বইতা, দৌড়াইতা, আসিতা, কান্দিতা, আমরা মনে করতাম ইতা এমনে উফরি উফরি নি কিতা নি, উফরির জিও করতাম, মোল্লার গেছে নিতাম, মোল্লায় গেলে হয়তো উফরি, অউলা ভাবে গেছে আরি। আর লাস্টে তাইন বেহুশ অই দিছইন, আগে বেহুশ অইছইন, বাদে ঘর জ্বালাইছইন তাইন। অউ ভাবে বেইনর ডাক্তারর ধার লইছিল, আর বাদে ডাক্তারে সিটি স্ক্যান করছইন, করিয়া কইছইন বেইনো ধরা। এখন কিতা মোটামুটি সুস্থ আছইন নি নাকি? ও, দোয়াই চললে সুস্থ, আর দোয়াই না চললে অসুস্থ। দোয়াই যদি 2 দিনর বন্ধ অই যায়, তে মেয়ে পরেদি কইবা, তান মাথাত কিতা করের ইখান কইতে পারতা নায়, বুঝা যাইবো ডলিয়া পড়ি যিতরা, বিছনাত নিয়া ধরিয়া হুতানি লাগে। আর দোয়াই চললে বালা। আপনারার জাগা জমিন কিতা আছে নি? জি না, আমরার অউ বাড়ির তিন জটির মাঝে ঘর, আর তিন জটির মাঝে অউ দাইর থাকি সাইজ, আর কিচ্ছু নাই আমরার। আর রুজি রোজগার করনেওয়ালা অউ মুরব্বি? অউ মুরব্বি, তা আমরা কষ্ট ভোগ করিয়া আমরার ই চলিয়ার। আচ্ছা। একটা আনলে আরটা আনতে পারতরা না, তো রোজ কামো আপনাইন্তে তো সব দিন ডাকিতা নায়, সব মানষে তো সব দিন কাম কাজ করাইতা নায়, অলারে কষ্ট ভোগ করিয়া চলিয়ার মায়ের। আমিও কুরর বাইচ্চা লইয়া ও বাড়ি ও বাড়ি চান্দাত গেছলাম গাঁও দেশো। মানষে কইছইন, "বরাক কণ্ঠত দিলাও, তুমি উরর বাইচ্চা লইয়া অত কষ্ট কররায় কিয়া, তুমি ইলা চান্দা করিয়া আইজ পাইবায় 4 আনা 2 টেকা, তুমি মেয়ের ভালা করতে পারতায় না, আর এগু মেয়ে মানুষ, এগু ছেলে মানুষ নায়। তুমি ভালা করতে অইলে বরাক কণ্ঠত দিলাউক্কা।" অউ আপনাইন্তর ধার লইছি আইয়া। দেখউক্কা ভিউয়ার্স, তাইন কুলর বাইচ্চা লইয়া বিভিন্ন জাগাত আটি আটি কালেকশন করছইন। তখন অনেক মানষে তানরে কইছইন যে, "আপনে ইলা আটিয়া কুনছা টেকা কালেকশন করবা, কত টেকাও পাইবা, রোজ আটিতরা, কষ্ট করতরা, একটা বাইচ্চা লইয়াও আটিতরা, তো আপনে ডাইরেক্ট বরাক কণ্ঠত যাইন গিয়া, ওখানো গেলে সাহায্য পারবা।" তো তাইন বরাক কণ্ঠত আইছইন মানে আপনারার দ্বারস্থ অইছইন। আমরা ইখান থাকি তো ডাইরেক্টলি কুনু সাহায্য করতাম পারিয়ার না, কিন্তু আমরার পক্ষে যতখান সম্ভব আমরা তানরে সাহায্য সহযোগিতা করমু। আপনারার কাছে সাহায্য চাওয়ার মূল উদ্দেশ্য অইলো গিয়া বড় অঙ্কর টেকা লাগে চিকিৎসা করাইতে গিয়া, যার কারণে আপনারার কাছে সাহায্য চাওয়া। গতিকে আপনারা যেইন যতটুকু পারইন সাহায্য করবা। তাইন একটা আশা লইয়া আইছইন যে ইখানো আইলে, আপনারার কাছে সাহায্য চাইলে তাইন মোটামুটি একটা পয়সা পাইবা, চিকিৎসা করাইতা পারবা, অউ আশা লইয়া আইছইন। আপনারা সব ভিডিও তো দেইন, কেউরে নিরাশ করইন না। হয়তো কুনু ভিডিওত কম উঠে, কুনু ভিডিওত বেশ উঠে। অনেক সময় অনেক ভিউয়ার্স অকলে ব্যস্ততার কারণে ভিডিও দেখইন না, তখন পয়সা গিয়া কিছু কম উঠে। তো আপনারা যেইন দেখতরা, আপনারার কাছে অনুরোধ করিয়ার, আপনে যেইন যতটুকু পারইন সাহায্য করিয়া যাইবা। আর ব্যক্তিগতভাবে কেউরর পার্সোনালি আপনার লগর যদি বন্ধু বান্ধব কেউ থাকে, তানরে হোয়াটসঅ্যাপর লিঙ্কটা দিয়া কইবা যে অউ পেশেন্টরে আপনারা যেইন যতটুকু পারইন আরি সাহায্য করার লাগি। আমরা তো অনেক টেকা দোকানো খাওয়াত, বন্ধু বান্ধবর লগে আড্ডা দিয়াও নষ্ট করিরাই। আপনার ইখান থাকি যদি বাঁচাইয়া 10 টেকাও বালা, 100 টেকাও বালা যদি দেইন, 100 টেকা করি যদি 10 জন মানষে দেইন, তে 1000 টেকা অই যায়। আর ই পরিবারর লাগি 1000 টেকা অনেক বড় কিন্তু। তো আপনারা যেইন যতটুকু পারইন সাহায্য করবা। আমার একটা ফুড়ি বড় বিপদি বনছি, ইতা মাতিয়া লাভ নাই, দেখতরা আপনারা সারা। আর ইলা বইন ভাগনি আপনাইন্তর আছে, আপনারা যদি থুড়া কিছু পয়সা দিয়া সাহায্যটা আমারে করইন আরি। আমি দুনিয়াত যতদিন বাঁচিমু আরি, অতদিন আপনাইন্তর লাগি দোয়া করমু। আর বাংলাতে এক কথা কয়, যে যারে সাহায্য করে, আল্লাহ তারে সাহায্য করে। আপনারা যদি আমারে সাহায্য করইন, তে কাইল কিয়ামত হাশর পর্যন্ত আল্লাহ তাআলা আপনাইন্তরে সাহায্য করবো। এরলাগি আপনারা বইন ভাগনি জানিয়া, ইলা বইন ভাগনি আপনাইন্তর আছে। আমি পারিয়ার না হিসাবে আপনাইন্তর ধার লইছি। এরলাগি আপনারা দয়া করি, মায়া করি, আমারে তো সাহায্য সহায়তা করিয়া দেখবা রে বা। আসসালামু আলাইকুম। আল্লায় বেমারি অকলরে বেমার দিয়া পরীক্ষা করইন যে এইন ধৈর্য ধরতা পারইন নি। আর আমরারে সুস্থ রাখিয়া অখান পরীক্ষা করইন যে আমরা অইন্য বেমারি অকলরে, অইন্য এক বিপদি মানষরে সাহায্য করি নি। হয়তো ই বেমার তো আল্লায় চাইলে আপনারে আমারেও দিতা পারতা, আল্লায় আমরারে বাঁচাইয়া রাখছইন, এর লাগি শুকরিয়া। কিন্তু আমরারে ইখান দিয়া পরীক্ষা করতরা যে আপনারা আমরারে বিপদ থাকি মুক্ত রাখছইন, আর বিপদি মানুষ আমরার ধারো আনিয়া যে আল্লায় পরীক্ষা করতরা যে আমরা তান তানরে সাহায্য করি নি। যদি আমরা সামর্থ্য থাকার পরেও যদি আমরা সাহায্য করি না, আমরার অবহেলার কারণে, এর লাগিও আমরাও জবাবদিহি অইতে লাগবো আল্লার কাছে। গতিকে যেইন যতটুকু পারইন সাহায্য করবা, তান তানর স্ক্যানার, ফোনপে সব কিছু আপনারা ইখানো পাইবা। আপনারা সবে নিজ নিজ সাধ্য অনুযায়ী সাহায্য করবা। ধন্যবাদ।